사립 강원종합박물관. 사립은 다 아시죠? 개인 돈으로 공익사업을 갖다가 만든 거죠. 여기 만들어진 데는 별로 안 돼요. 20년, 22년 돼가요. 2004년 12월 달에 만들어졌으니까요. 동서양의 고건축 양식을 응용하여 건립하였고 세계 각국의 유물 2만여 점을 전시하고 있대요. 자연사 및 도자기, 금속공예, 민속, 종교 등등등. 저기 앞에 보이는 거 막대기 길쭉길쭉한 것은요 주상절리예요. 주상절리를 표현한 거죠. 강릉 종합박물관 안에는요 자연사 전시실이 있고 도자기 전시실이 있고 금속공예 전시실이 있고 동굴과 종류석 전시실, 세계 종교 민속 목공예 전시실, 야외 종류석, 폭포 전시장 순으로 있어요. 시간은 1시간 30분 정도. 그리고 수백억 년 전에 공룡 화석도 있어요. 여기에 사용된 종류석들은요 동아시아 지역에서 수입하여 전시하였으며 현재 완성된 모습을 연출하기 위해서 일부분은 인위적으로 만들어진 것들도 있고요. 중심에 있는 종류석들은 실제의 종류석들이래요. 내 본인만 나오게. 우리 오늘부터 1일이에요. 저 두 사람은 맨날 1일이야. 금강산 만물상과 그리스 신화 속 신전을 연상시키는 형태로 만들어진 여러 종류의 만상의 기이하고 신비한 결정은 세계적으로 유일무이한 강원종합박물관의 자랑이래요. 정말로 잘 해놨더라고요. 우리 같이 한번 봐요.
정말 좋다. 이게 그 자리야. 다시 한번.
잘 보셨죠? 강릉종합박물관 이국적인 분위기로 포토존천국. 오랜 세월 빛 한 점 없는 암흑의 동굴에서 자연의 조화로 만들어진 종유석과 방해 지루석, 석순, 유석 등 다양한 형태의 동굴 생성물들을 지상으로 옮겨와 감추어진 동굴의 신비로움을 누구나 쉽게 볼 수 있도록 만들어 놓은 곳, 강릉종합박물관. 특히 자연 바위 위에 세워진 종류석들과 폭포, 자연 경관의 조화는 어디에서도 볼 수 없어요. 전 세계에도 없다니까요. 여기 강릉종합박물관의 자랑이잖아요. 이곳은요, 구경도 할 수 있지만은요, 또 먹는 곳도 있어요. 식당도 있고요. 기념품 파는 곳도 있고 옷도 파는 곳도 있어요. 저 건물. 근데 저는 안 들어갔어요. 이거 대게 먹으려고. 일행들하고 맛있게 대게를 먹고 매운탕에다가 라면은 기본이죠. 정말 이렇게 먹어도 되니까 살이 절대로 안 빠져. 제가 영상을 찍었을 때 물론 거기에 있는 거 다 찍지는 못했어요. 제 영상 보고 볼 것도 없네 그런 생각하지 마시고요. 볼 것 진짜 많아요. 꼭 한번 가보세요. 요즘 핫한 곳이래잖아요. 아니 2월달도 벌써 3일이 지났네. 그래도 25일 남았으니까요. 25일 남아있는 2월달 무지무지 행복한 2월달 되세요. 돈 많이 나가는 달. 이상 강원종합박물관에서 영상 찍은 거 내보냅니다. 다음 영상 때 또 뵙겠습니다. 바이바이.